怕他胆太大了。 只身开的梅花。哎呀，姐姐，你快点穿，我说这里风太大，你的身子受不住呀。去，姐姐，你还是回房歇歇去吧。是啊，还是回房去吧。 王志平唱得这么好。小姐，你怎么又沉闷起来了？喏，有这梅花，有多香啊，来，我这里给小姐插梅。慢，还是让我亲手摘取一束，送与月英姐姐，插在她病床旁边的玛瑙瓶中。 他是故意扔的，我看出来了。 这里是 两把放起来。 为何从天降？这个还下来去取那枝上来。哎。哦，这个真好看。哇。 原来是山花片语在琼楼上。 是一声灰色样的来了。 是谁？是小生在此，小生在此。又是这狂生。这狂生是在门外开路的，是因为唱着我的对不起，叫声啊。切，你这书生竟敢闯到这里来？啊，小娘子，是小生冒昧，小生冒昧。烦劳小娘子传言一声，就说小生是襄阳张继华，我是有约到此的呀。哎呀，小娘子，你要小心才是啊。 晓得。小姐站在此，不免待我凝思一思。红梅初上闹春开。此时玉人情难来。唱段花生明证婚。暗香飞送梦惊回。小姐。小姐，原来这粉墙之下有个书生在堂客舍，着花罗鞋，不偏不斜，刚刚打在他的额上，好不痛人。他说他叫张继华。 谁要你接他的话呢？我不要。 啊？不知他们在打讲些什么。 喂！ 啊？我家小姐不要了。 美丽，美丽，美丽。啥子西装不曾想，身躯流行空苍茫。小姐呀，你好下子明朝梅花生有意，却为我披肩一面红。真是天上地下了。哎，相公哎，你快回去吧，我家小姐和你呀，今生今世是无缘哉。回去吧，回去，回去啊，回去吧。哦，小姐向我连连招手，莫非是叫我上去啊？哎呀呀，这样高的楼，叫我如何爬得上去哟？哎呀，小姐下楼给我开门来呀！定是小姐下楼给我开门来呀！啊，哎，我介大个年纪还小啊！ 哎呀，赵老先生，不必言重，不必言重。 先生请，先生请啊！夏元兄。 季华兄，你怎么也到这里来了啊？ 哎呀呀，你怎么也到这里来了？ 来来来，快来见过西山隐士赵老先生。喏喏喏喏，这位就是襄阳名士张季华。 哦，哎呀，久仰久仰，今日大驾光临，蓬荜生辉呀。不敢不敢呐。哎，只是小犬没有造化，不能得先生栽培呀。赵老先生，请稍等，稍等啊。夏元兄，我来问，这位赵老先生可是这红楼的主人？ 对啊。 他家里有一位啊， 有一位小相公，名叫梅儿啊。 还有一位。 还有？啊，还有一位小姐，名叫赵玉英。 赵玉英。好，夏元兄，事情我已决定，在这里结束了。 嘿，你不是叫我回去赵老先生？ 你说什么？ 哎呀，你不是叫我回去赵老先生？ 哎呀，哎呀，赵老先生是梦中人，叫做令郎之子，还升当金陵为子了。哦，那太好了啊！待老夫这一黄道吉日，备轿来迎接先生到此，行拜师之礼，行拜师之礼哟。赵老先生不必客气，不必客气，晚生明日就到，明日就到。你了。 啊，这个先生啊，我是喜欢的。 哦，喜欢就好，喜欢就好。 老爷，老爷。 老爷，方才人家有事。梅儿，玩耍去吧。 啊。 老爷，方才人家又送来书信。你讲些什么呀？他说你是在寻 什么？寻死呀！寻死啊！ 啊，我是在寻死，我是在寻死啊！ 张先生，寻死有介难啊？我看你呀，一会儿看天，一会儿对地，不是摇头就是叹气，把人啊都闷死嘞。 哦，我晓得了，我晓得了。哎呀，妈儿，你又晓得些什么呀？你要寻的死啊，不在天上，也不在地下，喏，就在我姐姐的楼上。张先生，来来来来来，我带你到我姐姐楼上寻死好吗？来来来来，我来问你，你姐姐在楼上吟诗吗？我姐姐常常吟诗的。吟的什么诗啊？哎，是不是这样的诗？红梅初绽望春开，此时玉人轻再来。不对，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 草根花生面真红，晚香飞送梦君回。 梦君回？哎，是的，是的，好像是有个梦字的。 哎呀呀呀，是有个梦字的呀。哎呀， 张先生，这是什么意思啊？讲给我听好不好？ 妹儿，你年纪还小嘞。 啊，还小啊？哦，大概明年就可以了。 妹儿，你家姐姐是不是叫赵玉英？ 你怎么会知道的？ 啊，我是猜猜的，猜猜的呀。 猜猜的呀？哦，怪不得我爹爹说你是当今的才子，连名字也猜得出来。 妹儿，来，妹儿，你家姐姐今日在楼上做些什么？ 唉，我家姐姐她呀，整天吃不下饭，睡不着觉，又是唉声叹气，又是眼泪鼻涕。她呀，生病了。 什么？什么？什么？ 哎呀，我也不知道，好像是为了什么婚姻之事。哎呀，哎呀，是为了婚姻之事。张先生，哎呀，张先生，哎呀，先生你是真出毛病来着。哎呀，哎呀，你到底为我先生生病了。应一声，就说请小姐不要为我过分忧虑。 哎呀，你在说些什么呀？ 请问小姐身体有些贵恙，想为这位小生而起的哟。 哎呀，我家小姐哪有什么病嘞？ 你说什么？ 我家小姐没有病啊。 你家小姐无病啊？哎呀呀呀！恭喜小姐玉体康泰，小生误听贼言，幸不见责，幸不见责。 哎呀，我家小姐呀，一提到她就火冒三丈，她还在高兴呢。 这样子，你来看，这世上美事一桩，我不免采取几枝，盼望小娘子待与小姐可好啊？ 好好好，那我就硬着头皮再把你送一次啊。 此次多谢小娘子，你来看呐。哎呀，你这位相公啊，求签岂可儿戏？哎呦，你这位师傅，你哪里知道我那玉皇？有什么？哎呀，我那玉皇大帝呀！哪里有玉皇大帝哦？你那大慈大悲救苦救难，观世音菩萨，救命啊！我这位相公心都难受哦。哎，相公啊，侬急不要急，侬啊，再求一趟，保管你这一签定是上上大吉。当真？当真。不过，果然，果然。好，那。哎，相公，看啊，看啊，哎，看啊。上上，上上，上上，上上。明日一早定来还愿啊！哎，上上，上上。 哇，哀乐。这边真好看。翠云，翠云，你看这丫头这样一来呀，我们大家都有个照应了。 王小姐，你自己也要多加保重身体才是。哟，天夜了，我去，先生等会陪你回去收拾收拾啊。 香君，香君，上当，上当，上当。 果然是中老师，也太熟了，我想想。想这天色已晚，小姐我为不上红楼，却问西园外面去了。哎呀，想这西园外面乃是荒郊野岭，小姐是个女流之辈，要是路上遇到了什么 香港是没看清楚。 那可怎么得了啊？ 西园记看了吗？ 我看是西厢记。 你西园记没看？ 啊。 关照进去， 哎呀， 关照进去啊！老员工，这是什么？张先生啊，我家小姐我已过世了。手机拿了要照相。 请小姐已死，那么，适才在此与我讲话的他是何人呐？小姐她大病初愈，为何不上红楼，却往西园外面去了？啊！为什么病人永不会好得这样快的嘛？怪不得她方才似喜似悲，时急时悲，转转改改，躲躲闪闪。她身旁的那个小娘子见我，也是匆匆而来，飘飘而去。啊！啊！小姐的芳魂，特来前与我告别，实情她回到阴曹地府去了。啊，小姐呀！ 谁啊？夏牛兄！哎哟，是季华兄啊！ 小姐死了！ 啊？你说什么？ 小姐死了！ 你在说什么啊？ 方才小姐的芳魂，特地前来与我告别，实情她回到阴曹地府去了。 怪不得，方才花门野草之间，阴风绰绰，我的风被吹了哦。季华兄，不必怕，有小人在此保护金鸡，保护金鸡哦。 小姐一死，我真是痛不欲生呐！ 季华兄，我看这个地方你再也受不得了，还是到小人家里去吧，啊？来，走。 小姐。 哎呀，侬不要哭哉，再哭下去，我也拨侬哭得汗毛凛凛哉。嘿，来。 啊！小姐，小姐， 季华兄，快来哟！ 小姐。我们嗓子好像有点干了。 姐姐，哎呀，姐姐，张先生呀，是生出毛病来哉。小姐。小姐，不是翠云独在，事关终身，你要趁早拿个主意才好。爹爹。女儿罢了。女儿，你们又在做些什么啊？ 没什么，没什么。 翠云，快去替老爷倒杯茶来。 哦。 爹爹。女儿，这些天你又在作诗，哦，画画了？ 哎呀，老爷！ 做什么？ 啊，老爷请茶。 哎，放下，放下。哦，也小又是了一段长 听他哭得这样伤心，就连七色人儿也要伤心落眼泪哉。小姐呀，小姐，你怎知这世上还有这样一个人，是想念着你？ 小姐。 哎。 小姐。小姐。为何不见小姐返回？哦，莫非是去问前夫？只见他脸色苍白，好凄惶。他浑身颤抖，为哪条？哎呀，这可怎么办呀？哎呀，再这样下去，张先生真要吓出毛病来哉。我还是与他说说了吧。张先生，快开门！张先生，快开门！ 你是小姐吗？ 哎呀，张先生，快开门，我好进来呀！哎呀，哎呀，张先生，我不是阎王阎鬼。 你是谁？ 我是人，我是赵二小姐身边的丫鬟香君。 赵小姐身边的丫鬟香君。 哎。 不是，不是。 哎呀，张先生，你还认得我吗？ 哦，似曾见过，一时想不起来了。 哎呀，张先生，你真是贵人多忘事，可记得官拜典当，隔帘招手的？ 哎呀，你到底是谁呀？ 哎呀，赵小姐的丫鬟香君啊！ 果然是赵小姐的丫鬟香君。好，好，你既是赵小姐的丫鬟香君，哎，那我来问你，这枝梅花是从哪里来的？ 这枝梅花？是你那日在园里摘的呀？ 啊，这就不对了吧？ 哎，不对在哪里呀？ 哎，要真是赵小姐的丫鬟，她就知道了哦。红梅初绽杏花春开，此时有人请转来。唱段花生面真果然是小姐的芳魂来了，果然是小姐的芳魂来了啊！我与你，只待来生同结双赵老先生。 哦，关羽老妻红丝，牛女早已渡江下。老夫早知此事嘛，何必再把下药招哦？ 赵老先生，请。 啊，张先生， 请。 请。 赵老先生，请，请坐。 请坐，请坐，请坐。 老先生尚未歇息。 哎，老夫有事要与先生商议呀。 有事请讲。 啊，未知先生可曾婚配呀？ 这，啊，尚未婚配。 哦，那老夫替你做个媒人哦。 啊，蒙老先生好意，晚生志在天下，遍游四方，这婚姻之事啊，请勿操心。 哎呀，这也怪他不得，他正是我提的，就是方才的那个，待我慢慢点明于他。哎呀，张先生啊，这对亲事不错哦，我看你还是答应了吧。 赵老先生，晚生另有心事，这婚姻之事嘛，请勿勉强。 哦，先生的心事，老夫也略有所闻。先生，老夫虽然年老，却并不愚拙，这人情世态嘛，也阅历得多了。对于这些事，老夫不大理会，不大理会。哦，坐下，哎，坐下，坐下，坐下。 老先生宽仁大度，不加指责，小生实在枉愧。 不过什么？ 唉，晚生初到武林，路见不熟，那时偶遇个正缘，得与你家小姐。 小姐怎样？ 啊，得与你家小姐，她将这梅花相赠于我啊。 哎呀呀呀！我料想嘛，也不是奸淫之事，看来他们彼此往来，也有半年之久了。啊，张先生，老夫提的亲事是哪家的小姐呀？ 这就不消问了。 哎呀，先生不用推却，老夫提的就是方才的那个啊。 啊？哪个？ 就是方才走出去的那个啊。 哦，就是方才走出去的那个。哎呀呀，赵老先生，这方才走出去的那个，你可看得清楚？ 看得清楚。 认得明白？ 认得明白。 他是人？ 哎呀，他不是人，难道他是？ 他是一个鬼呀！ 他是个鬼呀！ 他是鬼呀！ 哎呀，张先生啊，哎，你不要再故作玄虚，哎，引诱老夫了。 哎呀，赵老先生，晚生句句是实。 哎，想这儿女私情之事，我这个做长辈的不便明言，只能暗点。哎呀，张先生啊，老夫实言相告，这里确实是有鬼呀。一双？ 哎，一双啊！ 哎，是有一双啊！ 哎呀，张先生啊，说来奇怪呀，这西园之鬼不怕鸡的，哎，不怕猫的呀。 哦，西园之鬼不怕鸡的，不怕猫的。 对，对，张先生，你倒说说看，这是什么缘故啊？啊，你说说看啊！好了，好了，好了，明人不用细说，还是言归正传。张先生，有道是恭敬不如从命，你做好准备，明日与我女儿拜堂成亲。哦，哎，有事老夫告辞了。 哎，不不不，老夫先生，赵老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 先生。哎，这位赵老先生，莫非是为他死去的女儿接我的姻亲？嗨，阳亲不成，阴亲也好。哎呀，小姐呀，小姐，这一下你我虽不能身同同葬，却可以尸同坟了啊！ 张先生， 哎呀，我与你无亲无故，你为什么老是缠牢我啊？ 哎呀，张先生，我吓嘛不要吓，我是来告诉你一件要紧的事情。 什么要紧的事情？ 刚才那小姐是人，我也是人。 是人是鬼，小生清楚得很。你这游魂野鬼，还不速速与我迎亲？ 他真是鬼迷心窍了。张先生，你再仔细地看看。喏，喏，喏。 哦，想起来了，那是在西园，小姐的芳魂献礼的时候，见旁边一位小娘子，见她遮遮盖盖，躲躲闪闪，不就是这个女鬼吗？哎，她自称小姐的丫鬟。一定是阴司的丫鬟了。好，你既是小姐的丫鬟，有话速速传来。 刚才我想让你提的亲事，你要答应才是哦。 这门亲事我早就答应，明日我手家小姐拜堂成亲。 这位小姐是神，不是鬼呀。 你说什么？ 她是我家老爷的过房女儿，赵云小姐的妹妹。 赵云小姐的妹妹？ 哎，明日你我家小姐的妹妹拜堂成亲。 哦，不不不不不，小生今生今世誓不再娶啊！ 先生还是答应哈？ 不答应。 真的不答应？ 决不答应。 先生若不答应，那我就，那我就不走了。 哎呀，小娘子，你还是走的好，你还是走的好啊！ 不走不走嘛，就是不走。 哼。你真的不走？ 不走了。 真的不走，那我就要。 你要怎么样？ 我就要，我就要，我就要。 喵！哎，告诉你呀，赵小姐是问新鬼还怕猫叫，我是先问老鬼，就是不怕的。天也罢，地也罢，搿门亲事嘛，就此说定，话已讲完，奴家去矣。 赵小姐为我而死，岂能与她的妹妹拜堂成亲？事不宜迟，我还是走了吧，我还是走了吧。 赵先生，赵先生。 小姐啊，小姐，你还是随小生去襄阳成亲吧。 赵先生。 我是跳槽而到。小姐，我本欲以诗访问方相爷，终身相伴人生忙。想不到事与愿违成泡影，被逼结婚入洞房。小生若再求婚者，怕令妹就此休说要原谅。事关人命难脱身，我只能怀抱灵魂呀拜堂。小姐呀，你问过为前头可有恨？我为生荒唐梦一场。小姐。说什么与他人来成连理，想不到小姐访问到此地。小姐，小姐， 你还认识我吗？我问你几句情，你自去，却为何重返西园去寻你？ 昨夜晚本欲离此归故里，被你我啊，是啊，那个强配鸳鸯成婚礼。 冤家伤人心，你为何不将我弃？你既不愿成婚配，何必当初多情意？做什么诗，表什么情，成什么媒，传什么意？口是心非问什么事，你逼不得已成什么礼？我情愿独自守空房，不再受你这受灾气。 哎，今日之事，虽然被逼无奈，是活着的曹小姐，当初她还不是曹小姐，如今才是么曹小姐。她本来不是曹小姐，过房后才叫曹小姐，原先只有一个曹小姐，后来才变成两个曹小姐，谁叫你把真名